우리 팀을 좋아하는 팬분들이 특별히 준비한 선물 뒷자리를 부탁드려요. 감사해요. 이야, 네, 한번 읽어주세요. 어떤 메시지인지. 승우의 1호이라 우리가 함께 할게요. 이거 어디서 나왔어요? 이야. 이거 불 꺼주시면 안 돼요? 네, 팬분들의 눈에 먼저 담을 수 있게끔. 우와. 3층까지 끝까지. 이야, 대단합니다. 우와, 대박이다. 이 날짜를 이제 하고 우리 사진 찍는 가운데를 앉아 계신 여러분 함께 추억을 남기도록 하겠습니다. 네, 이게 감독이 죄송하지만 이게 여기 오면 여기 살짝 있으니까 여기서 한번 찍고 여기서 한번 찍고 여기서 한번 찍고 괜찮아요? 네. 먼저 딱 가시고 여러분 우리 손을 직접 들고 예, 앉아서 여러분 다 하고 혹시나 오늘 너무 급하게 오시냐고 화장 못하신 분들은 제가 하나 둘하면 얼굴을 내려주십니다. 다 주고 오시는 분들 내려주시고 자, 이제 시작합니다. 가운데 자, 마이크 제가 드릴게요. 이렇게 나오니까 마이크를 자, 가운데 자, 하나, 여러분 다 나오시니까 함께 해주시면 감사하겠습니다. 하나, 둘, 셋! 네. 이 사랑에게 한 잔만 해볼까요? 사랑한테 한 손가락 봐, 손가락 셋. 사랑하는 마음 담아서 쓱 좋습니다. 자, 한번 하나, 둘, 셋. 네. 제가 하나, 둘, 셋, 승우야 하면 사랑해 주세요. 하나, 둘, 셋, 승우야! 사랑해 주세요. 담아서 함께 해주고 계십니다. 네. 이쪽에서 딱 찍어주시면 안 돼요? 도전이 나오겠다. 여기까지 딱 나오고 여기가 중간이 좋은 것 같아요. 여러분 다 나오고 이게 좀 갈게요. 조금 기다리세요. 브라질 보셨어요? 브라질? 브라질? 베네수엘라. 브라질 예, 이렇게요. 하나, 둘, 셋. 너무 좋다. 이쪽 밑에도. 여기 힘들 텐데 힘든 데 없이 팬분들을 위해서 성수를 건강하고 이쪽으로 어머니신가요? 자, 하나, 둘, 오래오래 보자고 함께 하자. 너무 좋습니다. 마지막에 우리 가운데서 나서 옆으로 너무 좋다. 가운데 나와서 하나, 마지막입니다. 잠시만요. 너무 사랑해서 괜찮으세요 여러분? 아파요. 자, 하나 둘 셋 사랑해 주세요. 하나 둘 셋 승수야. 감사합니다. 고맙습니다. 이야, 메시지까지 함께 주셨네요. 고맙습니다. 그리고 혹시 괜찮으시면 이쪽 아이들 팬분들이 안 보실 수 있어서 괜찮으면 저쪽에서 한번 역시 팬분들을 사랑하는 저쪽 갈게요. 공부 있어. 그래서 다시 한번 사랑하는 팬을 따라서 승우의 안나를 기억하며 저쪽 하나 둘 셋 이쪽 그래서 여기서 팬이 있으신 분들은 많이 안 보셨을 텐데 괜찮으셨어요? 이렇게 그래서 쭉 한번 이렇게 마지막으로 정말 이제 2010년은 한국의 해로 만들어지면서 저분이 시작합니다. 그 분야를 원하는 저쪽에 하나 둘 셋. 감동과 공부를 하셔서 예민에 나가셔서 해주시고 정말 사랑하게 되서 제가 승수야 사랑해 보실까요? 하나 둘 셋 승수야 다시 한번 승수야 승수야 사랑해 감사합니다. 고맙습니다.